ជាបឋមខ្ញុំកណាសូមមស្ការចំពោះកណាគុណចាស់របស់ព្រះអង្គហើយសូមមស្ការលោកចាស់ដែលមានវត្តមាននៅក្បែរនេះគុណចាស់រតនាហ្នឹងហើយថ្ងៃនេះជាថ្ងៃចុងបញ្ចប់នៃកម្មវិធីបុណ្យចូលឆ្នាំនឹងយើងនិយាយតាមប្រតិទិនណាលោកចាស់ប្រតិទិនមួយប្រតិទិននឹងគេរៀបចំតាំងពីដើមឆ្នាំគេប្រហែលជាមិនដឹងថាឆ្នាំនេះមានកូវីដវាយលុកហើយប្រទេសកម្ពុជាក៏ដូចជាទូទាំងពិភពលោកគឺត្រូវបានផ្អាកកម្មវិធីជួបជុំគ្នាជាច្រើនមិនថានៅស្រុកខ្មែរយើងក៏ដូចជាប្រទេសផ្សេងផ្សេងគឺមានការសម្រាប់កម្មវិធីដែលត្រូវបានជួបជុំគ្នាហើយមកសការចម្រើនពរញាតិញោមមានពីរព្រះអង្គថ្ងៃនេះដែលនឹងចែករំលែកនៅគំនិតយោបល់ខ្លះៗហើយមួយព្រះអង្គខ្ញុំកណាអាត្មាភាពព្រះនាមព្រឹងធុយសប្តាហ៍ថ្ងៃជាសាមណនិស្សិតនៅបន្តការសិក្សារៀនពុទ្ធសាសនានៅប្រទេសសិង្ហបុរីតែសប្តាហ៍ថ្ងៃនៅស្រុកខ្មែរនៅឡើយទេដោយសារតែកូវីដណាណាហើយគុណចាស់មកព្រះអង្គទៀតលោកចាស់ផនរតនាគុណចាស់មានស្រុកកំណើតនៅខាងស្វាយរៀងណាជាសមាជិកគាត់14វត្តអណឡោមហើយគុណចាស់ដូចជាទើបតែបញ្ចប់បញ្ញាបត្រគុណចាស់ទើបតែចប់ឋានៈបរិញ្ញាបត្រជំនាញខាងកណារដ្ឋបាលអប់រំមានគុណចាស់អង្គណាកំពុងតែរៀនរដ្ឋបាលអប់រំហីទៀតហើយក៏មានបងប្អូនណាមានកម្រោងចង់រៀនបន្តការសិក្សានៅថ្នាក់បរិញ្ញាបត្រផ្នែករដ្ឋបាលអប់រំទេបើមានអាចតទៅមកគុណចាស់បានព្រោះគុណចាស់ទើបតែការពារសារណាចប់ដូចជាប្រហែលខែគុណចាស់ណាពីហ្នឹងហើយថ្មីថ្មីនឹងដែរទេណានៅសាកលវិទ្យាល័យពុទ្ធិកសាកលវិទ្យាល័យសិហនុរាជសាខារាជធានីភ្នំពេញអ៊ីមែនសាខាឯងព្រោះនេះជាទីតាំងកណ្ដាលទីតាំងគោលខាងពុទ្ធិចក្រយើងមានកម្មវិធីសិក្សាដូចខាងសាលារដ្ឋដែរតាំងពីថ្នាក់បឋមរហូតដល់ថ្នាក់ឧត្តមសិក្សាគណៈហើយគុណចាស់ដែលគង់នៅរាជធានីភ្នំពេញយើងមានពុទ្ធិកសាកលវិទ្យាល័យចំនួន2ពុទ្ធិកសាកលវិទ្យាល័យសិហនុរាជ1ហើយនឹងសិហមនីរាជានៅវត្តស្វាយពពែហើយពុទ្ធិកសាកលវិទ្យាល័យយើងក៏ដូចជាមិនមែនសម្រាប់តែប្រសង់ដែរមែនទេគំចាគណាគឺមានការទទួលនិស្សិតអាហារូបករណ៍រៀនអ្នកដែលមកពីខាងក្រៅហ្នឹងអាចជ្រើសរើសមុខជំនាញរៀនហើយមានអាហារូបករណ៍រាល់ឆ្នាំអញ្ចឹងបងប្អូនដែលទើបតែត្រៀមចប់ថ្នាក់ទី12ឬក៏បងប្អូនសិស្សានុសិស្សនិស្សិតដទៃទៀតដែលមានបំណងចង់បន្តការសិក្សារៀនចប់ហើយថ្នាក់ទី12ហើយប៉ុន្តែអត់មានលទ្ធភាពនិយាយរួមថាអត់លុយរៀនបង់សាលានៅសាលាខាងក្រៅអញ្ចឹងបងប្អូនអាចពិចារណាពុទ្ធិកសាកលវិទ្យាល័យបានពុទ្ធិកសាកលវិទ្យាល័យយើងមាននៅរាជធានីភ្នំពេញនៅខេត្តកំពង់ចាមណាខេត្តកំពង់ឆ្នាំងហើយនិងខេត្តបាត់ដំបងណាទាំងអស់ដូច4សាខាលំចាស់3អូទីតាំងគោលរាជធានីភ្នំពេញ1កណាហើយទីតាំងតាមខេត្តមាន2អូកំពង់ឆ្នាំងហើយបាត់ដំបងអូអូកណាលីពីមុនមានកំពង់ចាមដែរតែឥឡូវដូចគេផ្លាស់បដូរហ៎ហ្នឹងហើយមែនទេអាចសាកសួរព័ត៌មានអីបន្ថែមទៀតបានហើយសម្រាប់អ្នកដែលមានចំណាប់អារម្មណ៍និងសម្រាប់បងប្អូនសាសនាសាសណាហើយសម្រាប់ប្រសងគឺគុណចាស់ដឹងបានច្រើនហើយតទៅព័ត៌មានតទៅការសិក្សាហ្នឹងអញ្ចឹងទេជាការចាប់ផ្ដើមដើម្បីឲ្យញាតិញោមគុណចាស់បានចូលមកហើយឥឡូវនេះម៉ោង9ជាងហើយប្រហែលជាខ្ទង់40នាទីហើយតាមមើលហើយទើបតែមកសកាហើយនៅគាត់ហ្នឹងហើយគិតថាថ្ងៃនេះជា special occasion ជាថ្ងៃឱកាសពិសេសពិសេសថងថាតាមកាលកំណត់នៅក្នុងប្រតិទិន
ជាថ្ងៃចុងបញ្ចប់នៃឆ្នាំនៃការចូលឆ្នាំប្រពៃណីជាតិខ្មែរយើងចូលឆ្នាំជូតណាចូលឆ្នាំជូតហើយអញ្ចឹងទេរយៈពេលមួយឆ្នាំត្រូវបានកន្លងផុតទៀតហើយខណៈគុណចាស់ញាតិញោមក៏បានដឹងអំពីដំណើររឿងរ៉ាវបញ្ហាដែលកំពុងកើតមាននៅស្រុកខ្មែរក៏ដូចជាទូទាំងពិភពលោកហើយញាតិញោមឆ្ងល់ទេថាហេតុអីបានជាគុណចាស់មួយព្រះអង្គអត់ពាក់ម៉ាស់ហើយមួយអង្គទៀតពាក់ម៉ាស់ពាក់ម៉ាស់ហ្នឹងគឺតំណាងឲ្យអនាម័យញាតិញោមគុណចាស់ណាតំណាងឲ្យអនាម័យព្រោះសប្តាហ៍ថ្ងៃជំងឺកូវីដកំពុងតែកើតមាននៅស្រុកខ្មែរយើងប៉ុន្តែចំនួននៃអ្នកដែលបានជាបាលជាក៏មានចំនួនច្រើនដែរណាហើយសង្ឃឹមថាយើងនឹងចូលរួមទាំងអស់គ្នាជាបន្តទៅទៀតជាមួយនឹងថ្នាក់ដឹកនាំដើម្បីកំចាត់ឬក៏បំបត្តិនៅណាទប់ស្កាត់ឲ្យធ្វើឲ្យវាអស់ទៅណាដើម្បីកុំឲ្យមានបញ្ហាទៀតព្រោះជំងឺនេះវាយើងអាចនិយាយបានថាវាជាជំងឺសាហាវព្រោះអាចសម្លាប់ជីវិតមនុស្សបានលឿនហ្នឹងហើយតែក៏មិនលឿនដូចគ្រោះថ្នាក់ចរាចរណ៍ទេលោកចាគ្រោះថ្នាក់ចរាចរណ៍ហើយជា5នាទីណា3នាទី2នាទីជាងកាលតែមកវាប្រេកភ្នែកនឹងអាចនឹងឆក់ជីវិតមនុស្សបានអញ្ចឹងយើងជួបរួមទាំងអស់គ្នាមិនមែនមានតែជំងឺ COVID ទេពីព្រោះតាំងពីដើមមកមានជំងឺឆ្លងអសន្តរោគអីផ្សេងៗច្រើនណាស់លោកចាណាណាអញ្ចឹងយើងចូលរួមទាំងអស់គ្នាហើយការថែរក្សាការរស់នៅដោយមានអនាម័យនេះពុំមែនតែនៅក្នុងកំឡុងកាលនេះទេដូច្នេះហើយហ្នឹងហើយប្រហែលជាយើងត្រូវតែរស់នៅដោយមានអនាម័យហ្នឹងឲ្យបានជាប់ជានិច្ចហ្នឹងហើយអញ្ចឹងហើយជាចំណុចល្អហើយគុណចាស់និមន្តចូលមកទីនេះជាការរតនារបស់ខ្ញុំកណាត្មាហើយបានជាគំរូសម្រាប់គុណចាស់អង្គដតៃទៀតហើយក៏ដូចជាញាតិញោមហើយជាពិសេសតាមពិតម៉ាស់ហ្នឹងយើងពាក់នៅពេលដែលយើងត្រូវចេញទៅក្រៅលំចឹងណាព្រោះយើងនៅកត់ជាមួយគ្នារាប់ខែមកហើយណាមួយយើងមិនសូវបានចេញទៅណាទេរដូវកាលនេះគឺយើងកាត់បន្ថយការនិមន្តចេញទៅខាងក្រៅទាំងកិច្ចផ្សេងៗបើអាចបានគឺយើងអត់សុំមិននិមន្តចេញទៅក្រៅទេគណៈហើយដូច្នេះហើយចូលចំណុចដែលខ្ញុំកណាអាត្មាភាពបានលើកឡើងនៅក្នុងឱកាសនេះគឺនិយាយអំពីធនធានញាតិញោមធ្លាប់ឮពាក្យថាធនធានមនុស្សទេពាក្យថាធនធានមនុស្សហ្នឹងមានន័យយ៉ាងម៉េចសម្រាប់ញាតិញោមហើយសម្រាប់កណាគុណចាស់ក៏ព្រះអង្គដែលធ្លាប់បានសិក្សារៀនសូត្រគុណចាស់ប្រកាសជាអាចយល់បានច្បាស់ហើយតើប្រទេសជាតិមួយឬក៏សង្គមជាតិមួយហ្នឹងចាំបាច់ត្រូវមានធនធានមនុស្សហ្នឹងហើយដែរឬទេឬក៏យើងនិយាយថាតើធនធានមនុស្សហ្នឹងមានគុណតម្លៃមានសារៈសំខាន់យ៉ាងណាសម្រាប់ប្រទេសជាតិរបស់យើងជាពិសេសនៅក្នុងការចូលរួមអភិវឌ្ឍហ្នឹងហើយជាការចែករំលែកទៅតាមការយល់ដឹងពាក្យថាធនធានមនុស្សតាមពិតពាក្យហ្នឹងយើងស្ដាប់មើលទៅពាក្យថាធនៈប្រែថាទ្រព្យអានឹងបើយើងនិយាយភាសាដែលយើងធ្លាប់ប្រើមានទ្រព្យមានធនណាធនធានសម្ដៅដល់អ្វីដែលយើងមានប៉ុន្តែពាក្យដែលថាធនធានមនុស្សមានន័យយ៉ាងណាខ្ញុំកណានឹងរតនានិមន្តលោកម្ចាស់ដើម្បីចូលរួមចែករំលែកជាមួយនឹងញាតិញោមអញ្ចឹងជាខាងដើមសិនគុណចាស់ជួយណែនាំខ្លួនបន្តិចហើយជួយបញ្យល់ពាក្យថាធនធានមនុស្សនឹងមានន័យយ៉ាងណាហើយសំណួរជាបន្តខ្ញុំកណានឹងចាត់សួរអនុពេលបន្តគ្នាកណាមើងឈានទៅដល់ការបកស្រាយពាក្យថាធនធានមនុស្សខ្ញុំកណាសូមនមស្ការគុំចាស់គ្រូព្រះអង្គសាជាថ្មីនិងលោកបងណាចម្រើនពរញាតិញោមដែលបានចូលមកក្នុងការ live នេះខ្ញុំប្រកាសណាពនាមផនរតនាជាសាមណានិទ្ធិនៃពុទ្ធកសកលវិទ្យាល័យព្រះសីហនុរាជចំពោះពាក្យថាធនធាននេះខ្ញុំប្រកាសណាបានមិនជាឲ្យនិយមន័យវិញទេគណៈឲ្យខ្ញុំនេះខ្លីទេគឺថាមានន័យថាមនុស្សដែលមានសមត្ថភាពដែលអាចបម្រើការ
ในขนมสถาบันหรือก็ในขนมวิสัยนามวยบ้านกันนะกันนะสมจูนตอนนั้นคุณคุณจ้าเนื้อโยมสถาบันนี่มิ้งนั่นเป็นคุณจ้าสำเร็จสำเร็จลือได้บันไดในสารเนี่ยมาบังคลาบันไดไปจีอาสถาบันผัวสำเร็จบันนั้นยังอาสถาบันนะมิ้งคุณจ้าโลกอ้อยในโยมมันได้เปียธาทนเทียนมนุษย์สำดาวดาวมนุษย์ได้เมียนสมัติเพียบมนุษย์ได้อาทเวไว้มวยบานยังต่างออกนี้อาจเพื่อไว้บ้านวิจิจมเนยผู้ยืงได้เชียร์ไปเชียร์เพื่อรอดมาเนี่ยมาเนี่ยคือเชียร์ยังไอ้ในเย่บ้านท้ายเชียร์สอดตรุ่งในประเทศจีนก็โดยเชียร์เชียร์สายเชียมในประเทศจีนมีในอย่างไรบ้านในท่าแต่หัวบ่เหมือนมีนสอดตรุ่งวิ่งไอ้หนึ่งระลมนั่งไอ้จังสอดตรุ่งเชียร์สอดสำคัญมนุษย์ยืงบ่เอามีนสายเชียมก็มันอาจจะรู้บ้านได้ยังอาจจะรู้บ้านยังเคยมีนสายเชียมไอ้นึกได้ซาแต่ขนมครูนยังมีนอ่ะพอพอนสายเชียมเลยจ้ะวีรถโจตะคบสารเพียงกายบ่อยยังจังบ่สันจะอัดมีนสายเชียมได้สายเชียมคือซายังเท่าอ๋ออ๋อชีวิตจังมันมีเนี่ยคละกดมีนปัญหาสายเชียมถอยสลับมือมีนครูนหรือก็ปัญหาเซ็งเซ็งจีดามนึกมันในท่ามนุษย์ได้ขมิ้นสายเชียมอดอายทุยชะลนาบานให้ก็มันอายทุยกิจการเงียไว้แต่เตี้ยบานยังน้ำมิ้งสำหรับปฏิจิตยื่นบัตรสัญจรขมิ้นทนเทียนมนุษย์ก็มันอายจูรวมจำในบานตุลุ่มตุเลียนในโครงการอภิวัตปฏิจิตได้ใจผมเล่นเตจเพียทนเทียนมนุษย์หนึ่งกาลปีบ่ายเจียปีปอนประมุ่นตามขยมนาจำการนักขยมนาเรียนแนวอนุชิไลแนวคังปฏิกะอนุชิไลเข้มระรังใส่วัดเข้มระรังใส่หรือฮาวัดสามแนวตีรุมแขกกับพงษ์ชนังลุงจ้ะการน้องเรียนตามขยมนาจำโดยเจียเตะตรงตัวหนึ่งประวัติศาสตร์หรือเปียธาทนเทียนมนุให้ขยมนาตามเปิดเปียนั้นกลบลือจราหน่อยให้ขยมนาจำตั้งไปเพียนลงหมอปีมนุ่งคลับลือเปียธาทนเทียนมนุษย์ให้กฐาเปียธาทนเทียนมนุษย์นั้นสำดาวเราจำนวนมนุษย์ชราลือธาทนเทียนมนุษย์อันนี้ดาวมนุษย์นี่วิจารณ์เต้นนะนั่งไงให้ชงเอาหลังการนั้นก็สู้ครูลูกครูประวัติศาสตร์ก่อนยังน้องจำเนียนก่อนขังประวัติศาสตร์นั้นให้ก่อนศึกษาบานชราสู้ก่อนธาครูทนเทียนมนุษย์มีในทำไมตั้งไปปีนึงมากกว่าปุ่นยลเปียธาทนเทียนมนุษย์คือสมดาวดาวมนุษย์ได้เมียนสมัติเพียบโดยลมจับอันเล็กลางจังมนุษย์ได้เมียนจำแนกดังจังเปียธาทนเทียนมนุษย์มันเมียนสมดาวดาวจำนวนมนุษย์ชราเทปันแท้สมดาวดาวจำนวนในมนุษย์ได้เมียนจำแนกดังอุติหอดากุญแจพรรัตนาปองจีปะซังนั่นไงแต่บางอย่างเยธาทนเทียนมนุษย์หรือก็มวยเทียบอย่างอันเยธาทนเทียนประซังยังไงผมแบ่งยังบานได้ลุงจ้ะผู้ทนเทียนมนุษย์วันในธรรมมนุษย์ได้เมียนจำแนกดังจังทนเทียนประซองยังก็อายในเยธาประซองได้เมียนจำแนกดังบานได้ไหมเนี่ยก็นายจังดึกปองพรตนาจังโลกไตหมอองไอ้ยี่ปั้นไตโลกเมียนจำแนกดังจานอุติหอทันโลกเรียนจบปริญญาบัตรภายในรัฐบาลอภิรมจบเตรมกรมรัฐนี้ยังไอ้ในเยบันธาคุณจ้าคือเจียทนเทียนประซองมวยองในขนมสังคมขมายยังพี่ครูลูกบานเรียนดอลบรรจบทนาอุดมศึกษายังทนเทียนมนุษย์ทนเทียนประซองคือสำดาวดอลมนุษย์สำดาวดอลประซองได้เมียนจำแนกดังได้เมียนสมัติเพียบอายเพื่อกิจการเงินนามวยจีบีเซ่มันราจีบีย้อยสำหรับสังคมจีดรบอยยืนกันนะยังทนเทียนมนุษย์คือจีกตาสำคัญสำหรับปฏิจีดรบอยยืนดำไปยังรวมจำแนกประซองก็สำคัญยึดโยมก็สำคัญจีบเซฟโอนโอนได้เชียวอยู่บุญจนปีขมายยืงท่าเม็ดท่าตุ่มเปียงสนองหรือใส่ก็ระบบโปรสไรสนองมีดาเบดาหรือก็อยู่บุญจนโปรสไรจีนสนองจีดจังหายอยู่บุญจนคือจีบุกโกลดอสำคัญได้ยืงเต้าไตอภิวัตสมัติเพียบระบบยืงอ้อยมีนครบครัวดำไปยืนรวมจำแนกในโครงการอภิวัตปฏิจิตรบอยยืนจีบิเซยืนต่างออกคณีแต่ชีวิตบุชนแต่ในยีทายืนสลันจิตยืนสลันครัวซาจีบิเซยืนสลันครุนเองดำไปจีกาบังไฮทายืนปฏิจิตรสลันปฏิจิตรสลันครัวซาให้ในสลันครุนเองปฏิปกติแม้คือยืนเต้าแต่
ធ្វើយ៉ាងណាឆ្វែងរកស្វែងរកនៅចំណេះដឹងណាឲ្យកើតមាននៅក្នុងខ្លួនមកន័យថាទទួលយកចំណេះដឹងឲ្យបានគ្រប់គ្រាន់ហើយចាំយើងទៅបំពេញនៅកិច្ចការងារផ្សេងផ្សេងដទៃទៀតដើម្បីជាប្រយោជន៍សម្រាប់ខ្លួនឯងសម្រាប់គ្រួសារនិងសម្រាប់សង្គមជាតិโอเคហើយតាក់ទិនទៅនឹងចំណុចនេះផងដែរដែលសប្តាហ៍ថ្ងៃនេះគុណចាស់អូខេមានគុណចាស់សីលង្ការមួយព្រះអង្គសូមស្វាគមន៍លោកម្ចាស់បន្តិចI would like to pay my respect to Pante Sunitha you are from Sri Lanka he's Buddhist colleague of Singapore student. He is my senior brother. He started his class in 2014 and he has just completed his bachelor degree in Singapore. I would like to pay respect and hope you are happy in Sri Lanka and wish you the best. And I would like to get back to speak Khmer to yeah some of my friend here. Okay, thank you Pante for being here. មានគុណចាស់និមន្តជាជនជាតិស្រីលង្កាមួយព្រះអង្គលោកចូលមកហើយក៏សូមនិយាយទៅកាន់គុណចាស់បន្តិចដើម្បីលោកបានដឹងហើយអញ្ចឹងមុននេះគឺចង់ឲ្យគុណចាស់ចែករំលែកជាមួយនឹងបងប្អូនដែលកំពុងតែសិក្សាហើយឥឡូវនេះចូលឆ្នាំបានបញ្ចប់ការតកតងកម្មវិធីនេះប៉ុន្តែគេអត់ធ្វើឯងគាត់ថាអារម្មណ៍របស់យើងនឹងវានៅតែមានអញ្ចឹងណាណាអញ្ចឹងមួយរយៈកាលនេះបងប្អូនគាត់មានការសិក្សាតាមប្រព័ន្ធអ៊ីនធឺណិតការសិក្សាពីផ្ទះដូច្នេះហើយគាត់អាចនឹងមានបញ្ហាហើយនឹងភាពលំបាកខ្លះខ្លះតើតើទៅនឹងការសិក្សានឹងជាមតិយោបល់របស់គុំចាស់យល់ថាតើពួកគាត់គួរតែមានទម្លាប់ឬក៏សកម្មភាពយ៉ាងណាខ្លះដើម្បីធ្វើការសិក្សារបស់គាត់មានលទ្ធផលឬក៏ទទួលបានលទ្ធផលល្អតាមការយល់ឃើញរបស់លោកម្ចាស់ជាការចែករំលែកជាមួយបងប្អូនគ្នាសម្រាប់ទៅនេះគ្នាអរគុណម្ចាស់ណាតកតងជាមួយនឹងបបសោតនៅក្នុងការរៀននៅថ្នាក់វិទ្យាល័យរបស់ខ្ញុំកណ្ណាដែលបានប្រឡងជាប់នេះគឺសូមផ្ដាំផ្ញើដល់បងប្អូនថាការរៀនគឺយើងរៀនមិនមែនត្រឹមតែមួយថ្ងៃដើម្បីប្រឡងជាប់នោះទេអញ្ចឹងការរៀនគឺយើងបន្តរៀនរហូតហើយយើងរៀននេះគឺយើងមិនអាចរៀនឈប់រៀនឈប់ដែរគឺយើងបន្តជាប់គ្នារហូតថា long life learning នោះការរៀនពេញមួយជីវិតហើយនៅក្នុងការរៀននេះគឺយើងត្រូវមានគោលដៅមានគោលដៅហើយក៏ត្រូវមានរៀបចំជាផែនជាផែនឲ្យច្បាស់លាស់យើងរៀនតើយើងមានចិត្តឆ្លាញ់បានយើងរៀនទៅមានលទ្ធផលហើយឆាប់ទទួលបានលទ្ធផលអញ្ចឹងនៅក្នុងការរៀនឲ្យជាប់ទី12នេះគឺយើងត្រូវមានកាយភាពផ្ទាល់ខ្លួនបន្ទាប់ពីកាយភាពរបស់សាលាប៉ុន្តែឥឡូវសាលាគេបានស្អាតការសិក្សាហើយអញ្ចឹងចំពោះបងប្អូនគឺត្រូវអនុវត្តជាប់ទៅដែរបង្កើតកាយភាពខ្លួនឯងហើយបានច្បាស់លាស់ពេលណាត្រូវរៀនពេលណាត្រូវសម្រាកហើយការស្រាវជ្រាវរៀនសូត្រឲ្យបានបន្ថែមទៀតហើយឲ្យឧស្សាហ៍តាមដានផេករបស់ក្រសួងអប់រំហើយនឹងជួនកាលទៅព្រឹត្តិការណ៍សង្គមក៏អាចក៏ត្រូវតាមដានក៏ត្រូវចាប់អារម្មណ៍ដែរព្រោះដូចកាលថ្នាក់ទី9កាលថ្មប្រឡងគឺដូចជាចេញព្រឹត្តិការណ៍សង្គមមួយគឺសំណួរតាក់ទងជាមួយនឹងការសង្កត់របស់សម្ដេចព្រះនរោត្តមសីហនុគឺគេចេញសំណួរមួយអញ្ចឹងឲ្យបងប្អូនតាក់ទងចាប់អារម្មណ៍នៅក្នុងព្រឹត្តិការណ៍សង្គមទី1ដាក់កាយភាករៀនខ្លួនឯងទី2ឧស្សាហ៍តាមដានផេករបស់ក្រសួងនិងទី3គឺចាប់អារម្មណ៍ជាមួយព្រឹត្តិការណ៍សង្គមហើយចំណុចដែលពិសេសមួយទៀតនោះគឺបងប្អូនត្រូវស្គាល់ខ្លួនឯងថាតើដើម្បីប្រឡងជាប់ទី12តើបងប្អូននៅធ្វើដូចម្តេចទី1គឺស្គាល់ពីសមត្ថភាពរបស់ខ្លួនឯងអញ្ចឹងស្គាល់ពីសមត្ថភាពរបស់ខ្លួនឯងបើសិនជាដឹងថាខ្លួនឯងមិនចេះត្រង់ណាគឺខំ
ปรังไพรเรียนมาต่อในจำนวนนู่นหายมวยเตี้ยนนู่นคือตรวจเช็คมีตำแหน่งตำแหน่งอ๋อจมูกมาจะทานขังไกลกันนะหายไฟนิโรปไฟนิโรปในวิญญาณได้กระสุนหลบเจงดูจิมเวียนเตี้ยโตจมูกนั่งสะเพริ่มกับไม้ข้างวิญญาณข้างไอ้นั้นคือโอนตรวจมาต่อทอมอันวอตลมฮัตไอบานจราให้นังพี่ยิมมันต่อให้เรียนคือยังเรียนแหลกขณะท่าจีจำเพียนจึงโกยังมือจำเพียนจึงโกคือได้ตึงมกอาจึงตึงมกตึ๊กเชียนตึงมกอาจึงขากร้อยคือเชียนตึงขากร้อยจังยังเรียนระบบขณะท่าจำเพียนจึงโกคือยังเรียนซาเจ้าซาลายไกลนามันจับบ้าคือยังเตรียมเรียนนำไปจับบ้าไอบานใช้ตัวประกอบจังตลอดเจ๊คือจอบบึมเจ๊คือนังเคลียหายตนาเอาคนนะลุงจ้ะฝนฝนสนับบานเนี่ยอยู่ไปเซฟฝนฝนได้ปงแต่เตรียมคลุนไปลองถนัดตีดับปีมันแต่ถนัดตีดับปีไปถนัดกราวกราวมอเนี่ยได้มันตัวบานฉลองการศึกษาในถนัดบัดดบมาสกาคนดอกยังไม่รู้คนคนจะสาวดอกเชี่ยมุดเพะรวมจำนวนในปฏิกะเชี่ยไล่ประสรามฤทธิ์ให้ไปเชี่ยสกอลลุ่มจ้ารัตนาเนี่ยเนสรกช่วยขึ้นเนี่ยก็น่ะจันมาสกาคนดอกนั่งเตะต้นถึงการศึกษานั่งโดยคนจับบานเลือกหลังเตะต้นถึงการรีบช้อมกาวิเพียนี่สำคัญเป็นเต้นผู้เบอร์ซันจียืงอันเมียนกาวิเพียไปโดยจียืงมันนั่งถัดเท่าทุกเอกลักษณ์ลุงจ้ะการวิเพียนั่งเบอร์ยืงนี่เย่เต๋อโดยจีแพนตีอย่างแพนตีลุงจ้ะยืงดาเบอร์ซันจีมันเมียนแพนตีวงเวียเนี่ยตามเพื่อยืงดาตัวน้าตัวนี้ยืงก็เท่ากันนะดาตัวนั้นได้เมียนแพนตีมันได้เหมือนนี่แพนตีประตูไปจีมันเมียนอัดตอนอัดเมียนเตียงแพนตีก็เพื่อแม่มันได้ยันโยมคนจ้าต่างอองขบอองนั่งเมียนแพนตีเนื้อขนมยังเยอะท่านนักของคู่กับอาไปยังไงลุงจ้ะผู้เวียกู้อ้อยนักของนั้นไทยยังเถิดดาวตัวน้าให้เถิดถวยคลาบิเมียนนักของนั้นยังนำไม่นักของการศึกษานั้นโดยขณีได้ยังเตรียมกาวิเพียดำไปจีกากรมนัดท่าตายังเถิดถวยคลาบัสันจีย์ยังเหมือนบานเมียนกาวิเพียชวนกาเต้าสับทั้งไงปะปอนโซซอมิเดียนายสังคมนั้นเวียเตะเตียนลุงจ้ะบักตูซับเอ็มพลัดบางยังมันบานก็เต้คือขาดไปเวลีกะละมองมามองไอ้มาแพลดเลยหรือเฟซบุ๊กไอ้มันอยู่ประมาณนี้นั่งไงจังไห้คือยังเตรียมเงินเก่าหรือเพี้ยยังนับไปเลยยังเงินเก่าหรือเพี้ยยังดักลุ้นไอ้มาในท่าปุ่นเยอะลุ้นไอ้ท่าโอ้แล้วกิจการเงียยังมวยนี้ยังทั่วเหมือนตอนหายแต่จังยังกูแต่ตัดทั่วกิจการเงียยังไอ้หายสั้นจำยังมาทั่วเรื่องไอ้ได้เจียบันตอบันตอบตัดเตียนนะจังคือแต่ตอนตัวนึงการีบจอมเก่าหรือเพี้ยลุ้มจ้าเอายังตามดานมันได้เพกบอกกระซูงได้ลูกแตงแต่พอตอนปอร์เมียนก็โดยเชียร์สองทั้งไงนี่มีการริบชอมบังฮอจีมีเรียนสำหรับปอนปอนศึกษาหนุ่มศึกษาเรียนสดจังยังเรียนศึกษาเรียนสดตามมันได้ออนไลน์นั่นไงจังยังเรียนแต่ตามหนึ่งต้องให้คอมมีนสัมผัสเพราะอารมณ์เพราะจัดเฉินเป็นนะบุเปคลาเตอร์ยังก็ท่าอูพอชั้นน้ำก็เรียนได้ตัวเลยชั้นน้ำเนี่ยยังเรียนปีจบง่ายยังเรียนไม่เจ๊ตามเปิดปนปนคอมไอเมียนอารมณ์ก็ทาเรียนเหมือนเจ๊ยังงั้นผู้บ้านสั่นจะปนปนเมียนอารมณ์สมเพียรเพลาจัดปนปนหนึ่งปอบะเรียนนะโดยนานาก็ได้แต่เพื่อไอ้มวยยังเหมือนเมียนเพียบชื่อเจ๊เลือกลุ่นไอ้ลุ่มยะคือเพื่อไอ้ยังเมียนเพียบลุ่มบะในครองกาเพื่อในกิจการเงินหนึ่งแต่เราไปได้ยังชื่อทาเลยอ้อยแต่ยังเรียนตีน้าก็ยังเรียนบ้านสำคัญอ้อยมีเรียนแบบนี้ลุงจ้ะมีเรียนมีสับเพ้าให้ครูกับผมโยนให้นับไปได้ชงล์โดยที่คืนการเมธีคุณจ้ะลูกโอนมาอ้อนเอากดจมูกนี่ลูกมีเหมือนการที่การเมธีมีเรียนให้ประตอมก็คือมีการเมธีเซนที่ได้ประกาศที่กรมในคลังเทเลกราฟนำไปสะสมสมนุนนับไปได้ลูกชงล์เลยลุงจ้ะน่ะจังทางอ่านนั่นคือชีวิตที่สะอาดทั่วยืงไอตุ่มเนี่ยตุ่มน้องสะสัวสมนูไอตุ่มการลูกครูนักครูบ้านจังปนปนทางอ่านนี้สมัยเจ้าท่าก็ไม่มีอารมณ์ท่าชั่นน้ำนี่มันโดยชั่นน้ำมนจิกาเปิดคือมันไอโดยคะแนนเลยปีมวยชั่นน้ำเติมมวยชั่นน้ำเกย์ปีมวยเกย์เรียนตัวเกย์เรียนเจ๊
บ้านปนมานอันนั้นชื่อสมัติเพียบโอเคปนไหนอธิษฐานจะทำสัตว์ได้จบอธิษฐานมนกิริยบานตัวตัวบานจำแนกดังปนมานวิจิลัตพอลเด็กีตัวตัวบานปนไหนยืนหนึ่งชั่นนี้โดยสารแต่เมียนปัญหาได้ยื่นเหมือนไอ้เตาสลาบานช่วยชมบุญหนึ่งหรือครูนักครูโดยใช่ไหมเฮ้ยยื่นกู้แต่ผงเรื่องสมัติเพียบตึกจัดครูนัยอยู่บ้านหล่อให้ยื่นบรรโตกาศึกษาเรียนสดระบบยื่นอันนั้นไปตัวบ้านจำแนกดังปีพุกกาสมรู้ละร้อมสมรู้จัดนี่คือสำคัญเป็นแต่นะจังยื่นกรมปปะจัดเรื่องในสำคัญคือยื่นเตาเรียนเรียนอย่างนั้นเมียนเพียบลมบากจำแนกน้ายื่นปราบครูไอ้กฎบานโยลปีเพียบลงบ่าเราบอกยืงเต้ออันนั้นวิจิจำนวนหล่อยิ่งจำนวนได้ยืงอ่านเพื่อตัวบานให้มีนกตาจิจารที่เรื่องสกปรกเพียบก็ยืงเต้าแต่แทรซาไอ้บานหล่อนำไปยืงอ่านศึกษาเรียนสูตรบานจารันมันนี่คือเตะตรงตัวหนึ่งปนปนได้ศึกษาแนวถนัดวิจิไลได้ทราบแต่คนจ้าจีทุนเทียนประซองมวยบ้องเดลคุณจะเติบแต่บรรจบถนัดปริญญาบัตรจุมเนียงไอจตีนึงคือรัฐบาลอบรมดิฉันให้ยมนาจังอ้อยลุงจะช่วยใจรุมเล็กบัตรพิศอดบันเทมคลาคลาแต่ตรงต้นการศึกษาในมหาวิทยาลัยจีบัตรพิศอดบัตรลุงจะตีมวยบัตรลุงจะไอช่วยใจรุมเล็กบ้านตาครองเนียมปนปนเดลเรียนจบตีดับปีเตรียมโจถนัดปริญญาบัตรหนึ่งตากวดกูเตรียมเละกันหน้าไว้คละให้ไว้จีเอริยาบอดกูมีนเอาไปได้กวดเรียนตลอดทั้งนั้นมหาวิทยาลัยกันนะชมรัตนีลุงจ้ะขณะออกก้นสำหรับเรียนในสกอวิทยาลัยวิ่งคือขยมกันนะทำเพียบนั่งจังประกันท่าดอกอมอมท่าคือยังเตรียมเรียนจะเริ่มมองวิจัยนะได้ยังสลายเป็นจัดรู้การนาได้ยังสลายงบเชียร์ได้ยังเป็นจัดหายคือยังเรียนเต้คือฉับใจให้บางยังเรียนงบเชียร์ได้มันเป็นจัดหรือก็เลิกหน้าท่าจะเริ่มงบเชียร์ได้ตามหมดเพียนกการศึกษาบางยังก็มันมาจุกใจได้ให้มวยเตี้ยคือเรียนเอาไอ้จอมจำเนียงจำเนียงอย่างไม่คือท่าเรียนไอ้จอมจำเนียงจำเนียงได้สังคมคือตรกาสมบูรณ์การเงียจงก้าวแนวคลาสรินอจอมจำเนียงเราไปรินจอบตื้อคือการเงียคือมันเติมสมบูรณ์โดยก็เมียนได้ปนตายบานประคายติดตุยจังถวยก้อนเมียนกาอ่อนจัดจำปูมองเชียร์ก้อนบานเฉยๆเฮ้ยมวยเทียดการเรียนในสกอวิเชียร์ไลท์คือเวียเมียนแหลกหนักเข้าคลายปีการเรียนในวิเชียร์ไลท์รู้ท่าการเรียนในสกอวิจัยไล่คือเรียนต่อบันเตะเมียนในท่าเอาเสนอในครองสกอวิจัยไล่นั้นทั่วการรีเสิร์ชไอบานจราอ้นสราจิวไอซาไอบานจราอ้นอ่านไอบานจราอ้นดำใบมะกาดกำหนดไอตุ่มตะลีพี่ยิ้มสไฟน์ยูในจำนวนนาได้ในท่ามันตอนเจริญก็มันตอนดังนู่นฮาวิมวยเทียดคือเอาเสนอในครองกาเพื่อใส่มันหรือก็กิจการใดครูบาตาเอาเรียนสกอลยื่นเรียนบุษณ์จะยื่นเรียนมันเพื่อใส่มันในครูนู้นคือยื่นอัดใจกันนะโอ้ไอเรียนขนมสกอลจะไล่คือยื่นเลียกันนะขอบคุณลุงจ้าบานใจเลจีบอดพิซซ่าสังคมท่าจีพยายามสำหรับปูนปูนสุสานุสัตต์ต่างออกเหนือนะให้เมียนอกาเปียบลี่ยื่นหนึ่งจูบเหนือนอฟิลคราวเทียดสมปกินโปดอลคุณจ้าก็ปองเจมเซ่คนจ้ารัตนาบานนิมนต์ชูรวมให้ชุนโปคณะคนจ้าเจมเซ่ปนปนหยุดยมต่างอัคนีสมัยบานจูปเตียสิกได้สกสิกได้จำรานให้รู้นอดอเมียนอนามัยขัดคำพรังปลายบุ๋มเป็นกิจการงี้ติดตามตู้นาทีเรียงเรียงคลวนสมอาบุคคลหนึ่งอาคุณสมนมัสการ